తదుపరి ధనుస్సు. ధనుస్సు రాశి వారికి ఏ విధంగా ఉండిపోతుంది ఈ వారం? ధనుసు రాశి వారికి కూడా ఈ వారం అంతా కూడా చక్కగా అనుకూలమైనటువంటి వాతావరణం బాగా గోచరిస్తుంది కనుక అర్ధాష్టమి శని ఉన్నది కాబట్టి అయినప్పటికీ గురుబలము చేత అనుకూలమైనటువంటి వాతావరణమే వీరికి గోచరిస్తుంది. కానీ ఏదైనా పని చేసేటప్పుడు పనులు చేసే పనుల్లో మాత్రం ధనాదాయ విషయంలో కాకుండా చేసే పనుల్లో మాత్రం ఆలస్యంగా అవుతుంది. దానివల్ల తృప్తి ఉండదు. అది ఒక 10 నిమిషాలకు అయిపోయేటువంటి పని ఒక గంటకు అయిపోతుంది. దానివల్ల అసంతృప్తి. చేతిలో పని కూడా మనకు ఆలస్యం అవుతుందంటే అసంతృప్తి అటువంటిది ఉంటాయి తప్పితే మిగిలినవన్నీ కూడా అన్ని రకాలుగా వీరికి అనుకూలంగానే గోచరిస్తూ ఉంది. వీరికి కూడా వీరు ఆంజనేయ స్వామి ప్రదక్షిణలు కానీ శనేశ్వరునికి తైలాభిషేకం కనుక చేసుకున్నట్లయితే కొంతమేరకు మంచి జరుగుతుంది. తప్పకుండా గురువు గారు.